좋고 좋아 부모 형제 그동안 기다린 그리움을 풀어 헤쳐 건강한 사랑을 술잔에 가득 채워 축배를 들어봐요. 오네 오네 찾아오네 또 한 해가 축복으로 오네 오네 다가오네 새로운 희망 안고 얼씨구 오는 봄 좋아 절씨구 꾸는 꿈 좋아 우리 모두 봄의 길목에 행복이라 씨앗 뿌려 열리는 새날에 가슴 속 소원 담아 해돋이 맞이해요. 우리 모두 봄의 길목에 행복이라 씨앗 뿌려 열리는 새날에 가슴 속 소원 담아 해돋이 맞이해요. 축배를 들어봐요. 시청자 여러분 안녕하십니까? 며칠 전 24절기의 두 번째 절기인 오수가 지났습니다. 얼었던 땅이 녹기 시작하고 눈 대신 따뜻한 봄비가 내린다는 오수이기에 봄비는 기름보다 귀하다라는 말도 생겨난 것 같습니다. 오수가 지나면 농민들도 본격적으로 파종에 뛰어들어 또 하나의 희망을 심기 시작하는데요. 그래서 오늘의 요청하마당은 따뜻한 봄 노래들로 마련해 보았습니다. 따스한 봄 햇살이 겨우내 얼었던 땅과 한 해 농사 준비에 바쁜 농민들의 마음을 보듬어 주길 바라면서 노래 봄의 아리랑을 함께 감상하시죠. 봄이 오는 아리랑 고개 새비 오는 아리랑 고개
그대만을 사랑할 수 있게 내 맘 받아줄래요. 봄날에 좀 꽃이 피듯 내 맘도 피고 두근거림에 이 노래 불러봐요. 사랑인가요? 한참을 기다려도 답이 없네요. 아름다운 그대 그때만 바라볼래. 날 기다려줄래요. 사랑했어. 내 맘을 말할 수 없었지만 이제 그대만을 사랑할 수 있게 내 맘 받아줄래요. 봄날에 백년 해로는 완벽한 관계가 아니라 서로의 차이를 이해하고 받아들이는 과정인데요. 때로는 다른 꿈과 목표를 가질 수 있지만 그러한 차이를 인정하고 함께 나아가는 부부야말로 금실 좋은 부부가 아니겠습니까? 화령시에 계시는 박향화 씨는 40여 년 동안 한 가정의 기둥이 돼준 남편이 있었기에 자식들도 훌륭하게 자랐고 지금은 편한 노년을 보내게 됐다고 합니다. 박향화 씨는 남편과 함께 건강하게 노년을 즐겁게 보내고 싶다면서 남편이 즐겨 듣는 노래 아 산간의 봄은 좋아를 요청해 왔는데요. 함께 감상하시길 바랍니다. 산고가의 맑은 맹물 춤추며 노래하고 푸르다 뛰어온다 넘어 소양대 흘러가네. 산간의 봄은 좋아. 구슬진 피리 소리 정답게 들려오네. 녹수천산 살기 좋아. 그 꼴새 노래하고 나물 캐는 처녀들이 행복을 노래하네. 산간의 봄은 좋아. 산마다 골골바다 보배로 넘쳐나네. 산간의 봄은 좋아. 산마다 골골바다 보배로 넘쳐나네. 보배
그대로 넘쳐라네. 아지랑이 봄바람 타고 오고 지정 총달새가 창공에서 날아에네. 아름다운 봄아시가 꽃향기 풍겨주고 고향의 산과들을 아름답게 단장해주네. 촐라 시냇물이 노래하며 흐르고 밭을 가는 농부들의 흥타령이 구성지네. 아름다운 봄아시가 꽃향기 풍겨주고 고향의 산과들을 아름답게 단장해주네. 아름다운 봄아시가 꽃향기 풍겨주고 고향의 산과들을 아름답게 단장해주네. 봄바람이 살랑살랑 얼굴을 간지럽히면 문득 떠오르는 이들이 있습니다. 한국에서 근무하다 3년 만에 고향에 돌아온 김호일 씨는 돌아가신 할머니 생각이 간절하다면서 할머니께서 생전에 즐겨보시던 소품 사랑 배달을 요청해 왔는데요. 이번 순서에 보내드리니 김호일 씨께서 할머니의 사랑을 되새겨보며 잘 감상하시기 바랍니다. 여기겠다. 이봐. 버투리. 에? 버투리. 또 어디서 나를 부르는? 여기요. 여기라기 어딜까? 여기라니까. 이 안에서 사람이 있을까? 야. 무슨 사람이다. 근데 나는 여기 알고 저기 101호로 배달하러 왔습니다. 배달번호 2019 맞지? 예, 이 전공 식구 맞긴 맞습니다. 네 불렀어. 아, 손님이 불렀을까? 아, 그거 깜짝 놀랐다. 버틀이 하니까 와다닥 놀랐. 아, 죄송합니다. 늦었습니다. 배달번호 28번 이모. 아, 나라. 야, 어째 이럴까? 예? 예? 요거 좀 열어달라고. 높게 말하셔. 아이 느낀다. 이거 좀 열어달라고. 열어달라고. 채워. 야, 이 안은 어째 들어갔을까? 야, 괜찮습니까? 예? 야, 내 인대표는 내 오늘 그새 야, 그새 에이, 정말 따지. 여기 있습니다. 그래. 예, 알겠습니다. 예, 배달. 아, 저 손님. 어때? 잘못 들었습니다.
요 위에다는 받는 사람 주소를 적어야 되고요. 밑에다는 보내는 사람 주소를 적어야 된다면. 맞소. 저 101호까지 배달아. 101호로 야, 여기서부터 저기까지. 아이 무슨 포트리 마셀이다 싸우야? 배달 하나 할게지. 아이 뭐 요리 같이 하면 되는 손님 절로 가면 되지. 어째 포트를 씁니까? 어서. 이거 뭐입니까? 아, 뭐 이겠어? 배달을 먹어야지. 야 배달을 하다가 저런 사람 처음 무서게. 이거 또 뭐야? 요구사항 받는 사람을 훈계하듯이 또박또박 말해야 한다. 한 네사 뭐 이런 배달하면 좋지 무슨 뭐 매일마다 10번 갔다 왔다 하면 부자 되겠다. 야. 안녕하십니까, 만능 배달입니다. 저기다 넣으셔. 예. 아, 이야 무슨 거기다 놓고 가셔. 아이 그냥 걔라 잠시 여기 와줄 수 있을까? 예? 여기 와줄 수 있을까? 어째? 아니 저 손님이 요구 사항이 있어가지고. 요구사항인데 무슨 요구사항? 아이 어마합니다. 예. 그럼 배달 시작하겠습니다. 예. 인터넷 중독 구매를 즉시 중지하라. 나는 마윈이 아니다. 스마트폰 당장 폐기해라. 점점점 와다랑 마사 놓기 전에 배달 끝. 예. 포털비 10원. 예. 그 사람이 보냈대까? 아 고리 마이클 삼촌 보내서 왔습니다. 예. 그 꼬리 큰 삼추이 내 나그네입니다. 예? 아, 남편이니까 저 포털비 10원입니다. 예. 배달 하나 더 해주시오. 예, 알았습니다. 만능 배달 의사으로 손님이 시키면 뭐든지 다 한다. 어떻게 딴짓 달랄까? 필요 없습니다. 이거 하시오. 내 인터넷에 예? 뭘 사든지 말든지 떡 먹으면서 상황인가? 예? 무슨 상황인가? 예? 내 똑똑히 말해줄게. 뭐? 나는 인터넷 구매를 계속 할 것이고 더 빠른 인터넷 구매를 위해서는 핸드폰도 최신식으로 바꾸겠습니다. 어째? 무슨 거? 단식 하든지 말든지 예. 굶어 죽든지 말든지 예? 너무 맘대로 하죠. 무슨 거? 맘대로 하죠. 아유, 어째랄까? 핸드폰 바꾸면 바꾸고 내가 하면 상관. 난 포털인데 내가 어째 그래니까? 요거 한 글자도 빼놓지 말고 저기서 짱펑 안에 있는 나그네 데다가 그대로 배달해 주셔. 아, 이게 그러니까 배달 내용일까? 예? 对方付款 자, 어디 이런 부부가 다 있니? 하이, 내 뭐, 전에 로공기가 나세? 아, 그리고 내 이제 긴 거 내가 다 어떻게 암송내는가? 다 어떻게 암송내는가? 근데 내가 어째 다 암송냈지? 아, 내 총명하다 말. 이제 뭐 이랬던가? 어서 단식하든지 배달하면 되겠지 무슨. 저 배달이 왔습니다. 또 무슨 배달? 나오시오. 이거 마셔! 어째 이랬냐? 네. 핸드폰 구매하든지 야, 야. 말든지 동방하고 무슨 상관일까? 예? 야, 어째 이랬냐? 내 똑똑히 말해줄게. 예? 지금부터 나는 핸드폰도 바꾸고 전화도 바꾸고 집도 바꾸고 동목까지 싹 바꿔. 야. 단식 하든지 말든지 굶어 뒤지겠어 뒤지고 동목 맘대로 하셔. 배달 끝. 포털비 20원입니다. 네. 시간 포털비. 굶어 죽든지 말든지 배달. 이리 피디네 정말 이게 어쩌랄까? 어째 계속 괜찮습니까? 올라가다. 예? 보돌이 예? 배달 하나 더. 아니 나는 20원만 좀 가겠습니다. 자, 예? 어째? 내 눈이 멀었지. 응? 네 하도 곱게 생기니까 네, 네 하고 곱게 결혼해줬더만 네? 이게 요즘 남편이 꼭대기 올라왔다 뭐 볼일까지 못하고 접어도 응? 내 밖에 나가서 열심히 돈 벌었어. 응? 너는 호강시켰으면 남편 공대로 잘해야 되지. 이게라고 눈만 떨어지면 핸드폰 제대로 여자인데 나선 밥 한 개 해줘. 응? 내가 그렇게 도토기 반가봤는데 네 알먹는다고 돼지고기 한번 싸왔니? 응? 발발이 켜도 니만 나겠다. 야 발발이? 내 인생 최대 실수는 네하고 결혼한 게다. 최대 실수고 최대 악몽이다. 아, 어째랄까? 예? 이긴 데 샀다 얼마나 해? 이것도 그러니까 배달 내용일까? 저희한테 배달이야. 배달이라고? 배달비는 역시 또이 방북하다. 무슨 개라니? 에이 모르겠다. 나도 돈부터 바꾸면서 배달입니다. 야! 아자!
내 네가 결혼한 게 내 정말 최대한 실수다. 하더니 생긴 게 고급가는 애 네가 잔치를 했지. 어? 내 언제 돼지고기 먹기 싫어서 나는 돼지고기를 한번 싸줬니? 돼지고기 먹기 싶어서 그랬어. 개고 똑똑히 말해줄게. 너는 정말 개를 키워주지 만났겠다. 내가 저기 내 배달 맨날 내 여섯 달에서 다 빠졌지. 어째랄까? 전화입니다. 예? 배달 하나 더 해주시오. 저는 나 실수다. 좀 배달 배달 하나 더 해야지. 머리털이 싹 빠졌는데 내 배달을 어떻게 할까? 이제 만능 배달 회사라고 했지. 예. 그 회사 꾸어 뭐니까. 예. 손님이 시키면 뭐든지 다 한답니다. 근데 지금 손님이 이렇게 간절히 배달 원하고 있는데 하겠단 말이지. 아, 그게 내가 아니라. 좀 오실이나 차핑 올리란가. 야, 예? 그게 아니라 좀 이런 거 하지 말고 좀 다른 거 시키면 해야 되니까. 마지막을 한 번만 딱 해주시오. 진짜 마지막이지. 진짜 마지막 한 번입니다. 캠 이번에 좀 유효한 걸로 시키면 해야 되겠을까? 아이, 이번에는 더 강렬합니다. 이게 더 강렬하다고? 체력이 좀 소모될 겁니다. 체력이 소모된다고? 나 이럴 줄 알았는데 아침에 또 깨나게 오른쪽이 또 붙어있더라만. 그래, 얼마나 체력이 소모될까? 저기 짱포이 보이지? 예, 보인다. 당장 달아가서 저거 뭉개버리시오. 무슨 무게 해놔라고? 저 안에 사람이 들어가 살 수 없을 정도로 완전히 깨끗이 철저히 납작하게거든 뚱태내 놓으시오. 야, 내 이거 좀 너무하지 않까? 아무 그래도 한평생 같이 산 남편인데 저 짱포 무게 놓으면 저 삼촌이 어디 가서 함까? 뭐시게? 남편이? 남편이면 남편답게 놀아야 남편이지. 아, 그래도 그렇지. 만능 배달 회사 구호. 손님이 시키면 뭐든지 다 한다. 그럼 뭘 망설이고 있습니까? 앞으로 돌겨! 야, 아이고 어찌니 마사라는데. 삼촌이 또 어째? 이번에 정말 나와야 될 것 같습니다. 어째 그러니? 아고야. 어째? 여기 앉아보면 다 압니다. 예. 앉아서 보면 안다고. 예. 그럼 내 배달 시작하겠습니다. 예. 어? 야, 저거지. 야, 끝났니? 완전히 끝났습니다. 니 정말 잘한다. 배달 확실하게 하는구나. 감사합니다. 아, 감사 거지는 뭐. 니 배달 한 번 더 해야 되겠다. 야, 어째? 내 체력이 다 바닥나고 어서 배달 정말 못하겠어. 자, 2,000원이다. 아, 2,000원이고 2만원이고 못하고. 야. 아, 이거 지 못한다는데. 니 집에 아버지 있지? 아버지 있지 뭐. 니 생각해봐라. 너네 아버지 사는 집은 누기 와서 이렇게 잔철 가져와서 막 허물해놓고 막 야야 이래놓으면 니 가만히 있게? 누기 무게놨는가? 내가 어떻게 가만히 있을까? 그게 예? 내 지금 이게 짬포임 이 박사장님 문제인 게 아니라 남자의 자존심 너네 아버지 자존심까지 한 대 싹 박살나다 말다. 그래, 내가 어찌면 될까? 남자는 뭐야? 남자는 의리지. 그럼 어떻게 해야 되니? 내 삼촌 시키는 거 다 하면 되지. 야, 예? 지금부터 네 친삼촌이다. 무슨 게라고? 조카 삼촌이. 조카 소유자네 집 가게 되면 택배를 한 물건이 한 무대기 있을 게다. 나도 봤습니다. 우리 회사 창고 물건보다 더 많습니다. 그래서 당장 달아가서 그래서 막
볼 마시면서 싹 박살내서 바깥에 왈왈 다 뒤져버려. 알았습니다. 근데 조카. 예? 이번 배달은 좀 위험하고 생명의 위험도 감수해야 될 것 같다. 생명의 위험까지. 근데 너무 근심을 하지 말라. 일단 위험하다고 생각하면 걱정 마셔. 내 꼭 임무를 완성하겠습니다. 조카. 자, 야! 아이 무슨 야 우리 버튼이 이렇게 걸쳤습니다. 죽다서 모서리 마저 말라댔지 무슨 가족 사진구나. 이렇게 행복하가서 어째서 자꾸 이렇게 싸움하는 거야. 내 감상과야. 삼촌이 어떻게 돼? 반응이 어떻대? 이게 나 좀 있어라. 됐습니다. 아들이 참 잘생겼습니다. 나 닮아. 몇 살인가? 22살이다. 22살. 이제 대학 3학년 게 그놈아 그게 꿈이 법관이 되는 게 꿈이란다. 법관? 야, 대단하구나. 저 삼촌이, 그리고 아재하고 너무 싸우지 마셔. 아재 저래하는 게 다 위로봐 그러는 것 같습니다. 알겠습니다. 또 뭐? 그게 아니라, 가족 사진 돌려주러 왔어. 아재, 삼촌이 너무 미워하지 마셔. 요즘 세월에 남자를 사는 게 어디 헐습니까? 결국 빨리 저 짱펑 안에서 집으로 돌아오라셔. 저리 바깥에 있다가 입이라도 쫄 돌아가면 아재 고쳐야 하니까. 삼촌이, 아재, 난 사실 삼촌의 가족이 정말 부럽습니다. 네, 우리 집안에 이야기를 좀 해달랄까? 내 7살 땐가 아버지 엄마 그 자존심 때문에 둘이 이혼했습니다. 그 후 나는 아버지같이 살게 됐고 2년 전인가 아버지 차 사고로 병원에 누웠습니다. 아버지 내하고 하는 말이 자기 이때까지 제일 후회하는 일이 그때 그 개다이 먹는 자존심 때문에 엄마하고 이혼한 게랍니다. 아까 아들이 꿈이 법관이라 잠깐 나도 꿈이 있었습니다. 내 꿈은 수많은 사람들 앞에서
연극하는 게 됐어. 근데 지금 삼촌, 아세, 좀 그만 자존심 싸움하면 많이 되겠을까? 그러다가 우리 엄마 아버지처럼 이혼이라도 하게 되면 그땐 아들이 꿈이 다 물거품이 될 게 아닐까? 내 지금 모습처럼. 조그만 버터리 오늘 아무 소리나 했는지 모르겠습니다. 연기시에 계시는 김춘아 씨가 보내온 요청 사연입니다. 김춘아 씨는 10년째 중풍으로 누워 계시는 어머니가 너무나도 안쓰럽다면서 바깥 구경을 시켜드리지 못하면 평생 후회할 것 같다고 전해왔습니다. 그러면서 이번 봄에는 화창한 날씨를 잡아 어머니를 휠체어에 앉혀 꼭 봄 구경을 시키겠다고 했습니다. 그런 말에 김춘아 씨가 어머니를 위해 요청한 노래 사랑은 언제나 봄을 보내드립니다. 시절 참
연길시에 계시는 김영화 씨는 3년 전 정년 퇴직을 하셨답니다.
따뜻한 봄이 오면 40여 년 전 금방 입사했던 시절과 일터에서 동고동락하던 동료들이 그립다는 김용화 씨. 그가 동료를 위해 요청한 노래 모아산의 봄을 함께 감상하시죠. 이 밖에 화룡시의 최미연 씨도 병원에 계시는 할머니께서 하루빨리 쾌차하셔서 꽃구경 나들이를 하기를 바라는 마음으로 이 노래를 요청해 왔는데요. 함께 감상하시기 바랍니다. 아사로운 빛 아래 연푸른 모자를 썼느냐 내 고향 모아산 모아산을 푸른 날에 펼치었네 계곡 따라 흙에서 노래하고 돌호랑이 머리 들고 아침 해를 맞아주네 아사로운 빛 아래 새하얀 꽃잎을 보아라 내 고향 모아산 모아산은 사과의 꽃 황홀하네 어는 봄이 꿈꾸네 우리들의 인생이 꿈꾸네 봄과 함께 모두 범진영 십리곡에 천줄마대 박아시고 여량순에 줄을 지어 등겹게 넘어가네 그 옛날 족박 들고 한숨 쉬며 듣던 곡에 오늘은 복된 삶이 여량술에 몰고 가네 얼씨구 좋다 절씨구 좋아 절씨구 좋아
절시고 좋다 절시고 좋아 열양술에 용 넘어가네 이랴 길길 어서 가자 흥겹게 용 넘어가네 이랴 길길 어서 가자 흥겹게 용 넘어가네 또 한해 겨울을 넘기자 새로운 봄이 찾아오고 있습니다. 타양에 계시는 분들도 새봄을 맞아 고향 생각이 더욱 간절하리라 믿습니다. 고향의 봄은 단순한 계절의 교차가 아닌 모든 이들의 영원한 희망의 원천입니다. 비록 자주 귀향할 수는 없어도 마음속에는 항상 고향의 아름다운 봄날이 살아 숨쉬고 있을 것입니다. 그럼 우리 함께 희망으로 가득 찬 고향의 봄을 축복하면서 마감곡으로 설레이는 봄을 보내드리겠습니다. 본 프로그램은 연변방송 블로그, 연변뉴스 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 꽃빛 속에 너가 부르나 햇살 타고 노래 부르나 강물이 불리는 즐거운 소리 청제비가 물고 오는 정다운 봄이 오는 소리 어찌하여 저 하늘이 저렇게 푸르를까 어찌하여 내 마음이 설레일까 봄이 우는 소리 그 소리가 흥겹구나 새싹이 꿈을 안고 바람 안고 춤을 추는나 진달래 꽃송이 곱게 피어 이 강산을 빨갛게 물들였다고 봄이 주는 소식 어찌하여 저 하늘이 저렇게 푸르를까 어찌하여